회장님께 뭐라고 말씀드려. 아. 회장님, 회장님, 회장님. 들어와. 그래서 일은 어떻게 생겼어? 가게 대답이 빨리 안 나오네. 뭐가 잘 안 됐나 봐. 몽골 쪽과 연락이 되지 않습니다. 뭐라고? 다시 말해봐. 여러 차례 연락을 시도해봤지만 몽골 쪽에 응답이 없습니다. 그래? 내가 원하는 대답은 이게 아닌데. 죄송합니다, 회장님. 나 이 자신이 내 성질 까먹었나 보네. 다른 방법 없어? 직접 가는 수밖에 없을 것 같습니다. 재밌네. 재밌어. 몽골팀 실력 좋은 사람들로 한번 꾸려봐. 알겠습니다. 빠르게 진행시키겠습니다. 그래, 나와봐. 진짜 깜짝 놀랐네. 인생 고독하구만. 회장님, 회장님. 그래, 들어와. 준비됐습니다, 회장님. 그래, 애들 얼굴 좀 보자. 들어오시죠. Goodbye to you, my trusted friend. 자, 어서 들어와. 다들 비슷한 얘기 들었겠지만 이번 몽골 현장 우리가 직접 연결한다. 알겠나? 네, 알겠습니다.